줄이 어떻게 왜 안 날라가? 묶여 있잖아 저기. 아, 몽골에서 이렇게 팔에 해놓은 거 있잖아. 이렇게 그래. 그런 식으로. 이거 그렇게 있으면 안 좋은데? 안개꽃, 물망초 막 그런. 다음에 여름꽃은 능소화죠. 능소화가 수프 사연 있잖아. 쨍하는 능소화. 미안들. 아니야, 나한테 오지 마. 난 없어. 난 없어. 먹을 거 미안해. 먹이를 주니까 이게 미안해. 먹을 거 없어. 미안해. 이렇게 알아듣는 거 봐. 가는 거 봐. 저거 가든 바로 여기 있네? 경찰을 보는 거지 그냥. 그거 없어 이렇게 치면 되지. 여기서 이거 찍으면 저 뒤에 것까지 나와서 그게 예쁘겠다. 응? 여기 저 뒤에까지 나와. 그래도 그쪽 비슷하다. 그건 뭐야 이거 위에 거? 일부러 저렇게 만드는 거 참 어려울 텐데 모스크 같다 진짜. 이게 맞잖아. 옆에 이거 쭉 올라온 것도 그랬어. 탑이. 응. 모스크. 응. 어디서 봤더라? 어디 가서 봤는데. 아 이거 우리 집에 있었어. 근데 냄새 나한테 안 맞아. 오, красота какая. 멋있다 이거. 나 집에 이렇게 하고 싶은데. 오빠, 우리 집 이렇게 하면 어떡해? Красота! Я бы так хотела жить в таком доме. 멋있어요? медиарум. 아 유리. 무서워. 어지러워. 이건 이렇게 가자. 어? 내가 찍었어. 이거 내가 좋아. 근데 이거 가짜. 여기 거울에서 이렇게 찍는 게 여기 이렇게 찍는 게. 괜찮네, 진짜. 가자. 어디서 나와야 돼?
우리 일로 와, 일로 와. 이렇게 사진 찍자. 여기 새들 왔다 갔다 하고 있네. 봐봐, 저 하얀 거 새 있어. 기다려. 저거 하얀 거. 집 만들고 있어. 아. 가자. 여기 앉고? 이렇게 들어갔구나. 색깔이 여러 가지 있네. 봐봐. 우와, смотрите. 먼지 같은. 여기 안 들어와도 돼. 너무 많다.
혼자 있어? 이건 이름 뭔데? 아, 여기 있네. 여기 새들 있다. 꾹꾹. 꾹꾹. 도망가고 있어. 이렇게, 이거 안 날아가요? 오. 뚜루뚜루뚜루뚜루뚜루뚜루. 오, 펭귄이. 펭귄. жарко,는 덥지 이거다. 오리. 오리. 우와우. 혼자. 이거 애기들 새끼들이야? 이건 오리고 이거 다른 거. 아. 그러면 이건 혼자네? 이건 곤이라 그래, 곤이. 오리 비싼데 곤이 조금 있잖아. 어, 있다. 곤이고 저거는 오리고. 남병이 있네. 걸어다니는 수영하는 거야? 걸어다니는 거야? 너무 얕다? 어, 얕어. 원래 수영해요? 그렇게 발로랑. 저건 봐봐, 이거 빨간 거야? 이거 누런 거? 와, 저거 오빠 새 봐봐. 어, 따오기라고 그러네. 홍따오기. 따오기. 새가 이름이 따오기. 손님여러분께 잠시 안내말씀드립니다. 잠시 후 11시부터 셀프가 들려주는 세계 이야기, 세계 소개 설명회가 진행될 나가면 예정입니다. 끝이야.